วัสดีจ้า เดี๋ยวมื้อนี้แม่นาสิพามาซ่อมประตูห้องเก็บของเนาะ พังหมดแล้ว หนูกัดหมดแล้ว เสียงดังแหน่เด้อพี่น้องเอ้ย เสียงสิดังแหน่จักหน่อย เสร็จ ซ่อมประตูอันบ้าน เอ้ย ซ่อมประตูห้องเก็บของเนาะ พังหมดแหละ เปิดเป็นหลอด นี่แหละชีวิตกรรมกรพี่น้อง แผ่น เฮ็ดประตูพี่น้อง เหล็กไม้สองแผ่นพี่น้อง อีกแผ่นหนึ่งสุดท้าย เว้ย พอดีเลยพี่น้องเลย พอดีพองาม อันนี้ก็แม่งสิแหละเนาะ เดี๋ยวจะค่อยมานี่ใหม่ มีสายรายงานว่าฟ้าวไปสอนกุ้งว่าซั่น ก็จบมื้อนี้ค่ะ เดี๋ยวสิมาเฮ็ดต่อ ห้องเก็บของพี่น้อง สั่งจำเป็น คลิปอาจสิบ่น่าเบิ่งพี่น้อง แต่ว่าก็น่าสนใจเนาะ มันบ่แม่นคลิปอันเน็ตเฮฮาเนาะ มันหิวข้าว เลื่อยออกก่อน มันยาว สั่งจำเป็นพี่น้อง ตะปูยาวโพด โอ้ย ซื้อตะปูผิด มันอาจสิบ่เป็นคลิปที่ว่าตื่นเต้นเด้อพี่น้อง มีหยังก็ถ่ายหมด มีหยังก็ลงไป ตัดก่อน ใส่ตะปูก็จังตัด มันจังตัดง่าย เดี๋ยวจังค่อยเอาออก ตะปูหลายแบบ ซื้อตะปูมาก็ซื้อผิด เอ้อ ซื้อยาวโพดพี่น้อง ต้องหาตะปูที่มัน มีในกระป๋อง เอา ได้บ่ล่ะ เขาเลย โอ้ ตะปูตื้นโพด สั่นกะสั่นโพด ยาวกะยาวโพด ไม้มันบ่เสมอกัน แม่นอยู่ ไม้บ่เสมอกัน หาตะปูมันยาวหน่อยจังหน่อย ตะปูยาวนะ ใส่ แม่นบ่บัดนี้ ฮะ มีแต่ตะปู สั่นกะสั่นโพดพี่น้อง ยาวกะยาวโพด ผู้ซี่แสก โอ้ย ไปใส่ เอ้ย ไอ้ยา แสดงตะปูนี่สั่นเกิน โอ้ยเนาะ พี่น้องจ๋า เอ้ย บ่เข้าฮอด อุ้ย เหีย ตะปูเหีย ตะปูยาวโพด ซื้อกะซื้อยาว สั่นกะสั่นโพด ยาวกะยาวโพด พี่น้อง